హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీరామ్ అనేది. ఈ రోజు మనం వీడియోలో చూసుకున్నట్టయితే నేను ఒక పాత మొబైల్ అయితే టేరింగ్ అయితే చేశాను అనమాట. ఇదిగోండి, ఇదే మొబైల్ వచ్చినప్పటికి టేరింగ్ చేసి ఆల్రెడీ అసెంబ్లింగ్ కూడా చేసేసాను, డిసెసెంబుల్ చేసి. దీన్ని డిసెసెంబుల్ మీకైతే ఈ వీడియోలో చెప్తాను. అలాగే ఫోన్ లోపల ఉన్న కాంపోనెంట్స్ గురించి కూడా నేను ఏది ఎక్కడ ఉంటుంది, ఎలాగుంటే మంచిది, ఇది దాని పర్ఫార్మెన్సెస్ ఎక్కడ నుంచి ఎలా వరకు కనెక్షన్స్ ఉంటాయని చెప్పేసి నేను ఈ వీడియోలో అయితే చెప్తున్నాను. మాక్సిమం ఇప్పటి వరకు చాలా వరకు అయితే తెలుగులో 2 to 3 వీడియోస్ వరకే ఉన్నాయి. మనం కూడా దీని మీద ఒక చెయ్యేద్దాం అని చెప్పేసి నా పాత మొబైల్ ఒకటి ఉంటే తీసి టేర్ డౌన్ అయితే చేశాను అనమాట. మరి వీడియోని అయితే స్టార్ట్ చేసేద్దాం. నేను ఆల్రెడీ వీడియోని అయితే తీసేసాను, ఎందుకంటే నా దగ్గర 2 కెమెరాలు లేవు కాబట్టి నా దగ్గర ఉన్నది ఒకే కెమెరా. ఫస్ట్ నేనైతే ఆల్రెడీ క్యాప్చర్ చేశాను. నేను ల్యాప్టాప్ లో చూసి అయితే ఇక్కడ చెప్తా ఉంటాను. ఆ వీడియో ఎడిటింగ్ చేసి నేను ల్యాప్టాప్ లోకి అయితే వేసేసుకున్నాను అనమాట. మళ్ళీ అదే కెమెరాతో నేనైతే వీడియో అయితే రికార్డ్ చేస్తున్నాను. నా దగ్గర 2 కెమెరాలు అయితే లేవు, ఉన్నది ఒకే మొబైల్. ఇంట్లో కూడా వేరే మొబైల్స్ లేవు కాబట్టి కొద్దిగా డిఫికల్ట్ అయితే అయిందనమాట. చూడండి, వీడియో అయితే ఇంకా లెంత్ అయితే అయిపోతుంది. మాక్సిమం 15 minutes దాకా అయితే ఉంటుంది. లాస్ట్ 12 minutes లో అయితే అవగొట్టేస్తాను. ఫస్ట్ ఆఫ్ ఆల్ మనం చూసుకున్నట్టయితే ఇక్కడ మొబైల్ అయితే నేను ఆల్రెడీ తీసుకున్నాను అనమాట. ఇదిగోండి, మొబైల్లో మనం తీసేటప్పుడు ఫస్ట్ ఆఫ్ ఆల్ మనం సిమ్ ట్రే అయితే తీసుకోవాలి. ఫస్ట్ పవర్ ఆఫ్ మొత్తం చేసేసి మొబైల్ని సిమ్ ట్రే మనం తీసుకొని పక్కన పెట్టేసుకోవాలన్నమాట. ఎందుకంటే మనకి అది ఓపెన్ చేసినప్పుడు ఒకవేళ సిమ్ ట్రే కూడా డ్యామేజ్ అయ్యే అవకాశాలు అయితే ఉన్నాయి. తర్వాత మనకి స్పజ్జర్స్ అని అయితే యూజ్ చేస్తారనమాట. నా దగ్గర స్పజ్జర్స్ లాంటివి ఏం లేక నేను పాత ఏదో ఒక ముక్క ఉంటే అది దాంతో పాటు పీకేసాను అనమాట. మధ్యలో గ్లూ అయితే ఉంటది, గ్లూ వేసి అతికిస్తారు. ఆల్రెడీ 2 to 3 times వరకు నేను అది డిసెసెంబుల్ చేసి అసెంబుల్ చేశాను, ఎందుకంటే నేర్చుకోవాలి కాబట్టి ఈజీగా అయితే వచ్చేసింది అనమాట. మనం చూసుకున్నట్టయితే బ్యాటరీ అయితే ఇక్కడ మీకు పైన వైర్స్ అయితే ఉన్నాయి కదా, ఆ వైర్స్ అక్కడ ఆల్రెడీ షోల్డరింగ్ చేసి కనెక్షన్ అయితే ఉంటది అనమాట. కాకపోతే నేను ఆల్రెడీ పీకేసాను, మరి షోల్డరింగ్ అయితే చేయాలి దాన్ని. కింద మీరు చూసుకున్నట్టయితే ఇది సబ్ బోర్డ్ అని అయితే అంటారు, పైన అయితే మెయిన్ బోర్డ్ అని అయితే అంటారు. ఈ సబ్ బోర్డ్ లో మనం చూసుకున్నట్టయితే ఫస్ట్ మనం రిమూవ్ అయితే చేసేద్దాం. స్క్రూలతో మొత్తం తీసేసి రిమూవ్ చేసేస్తే దీనిలో కూడా మనకైతే ఒక కనెక్షన్ అయితే ఉంటుందో, అదిగోండి ఇక్కడ మీకైతే కనెక్షన్ అయితే ఉంది కదా, అలాగా ఇది మనకి స్ట్రిప్ అయితే ఉంటుంది మధ్యలో. మెయిన్ బోర్డ్ నుంచి సబ్ బోర్డ్ కి స్ట్రిప్ అయితే ఉంటుంది, ఆ తర్వాత చెప్తాను. ఇందులో మనం చూసుకున్నట్టయితే స్పీకర్ అయితే మనకి ఈ ఎడ్జెస్ లో ఉంటుంది అనమాట. ఇదిగోండి, ఇది అయితే స్పీకర్. దానిలో మీరు చూసుకున్నట్టయితే పైన మనకైతే క్లాత్ అయితే ఉండడం జరిగింది కాబట్టి తీయడానికి అయితే ట్రై చేసాం. మళ్ళీ ఎందుకు పోతుంది అని చెప్పేసి ఆగిపోయాను అనమాట. వెనకాల మనకైతే అది మ్యాగ్నెట్, స్పీకర్ లో మనకి మ్యాగ్నెట్ ఉంటుంది కాబట్టి ఆ మ్యాగ్నెట్ అయితే అది అక్కడ ప్లేస్ అయితే ఉంటుంది. తర్వాత మనం చూసుకున్నట్టయితే సైడ్ మీరు ఇక్కడ గమనించినట్టయితే యాంటీనా వైర్ అయితే ఇక్కడ ఉంటుంది అనమాట. మనం కాల్స్ చేసేటప్పుడు టవర్ నుంచి రిసీవ్ అయ్యేది యాంటీనా వైర్, అదే కింద నుంచి పైకి అయితే మనకైతే కనెక్షన్ అయితే ఉంటుంది. అదిగోండి, ఇదే మనకైతే యాంటీనా వైర్. మనం కాల్స్ చేసేటప్పుడు బాగా యూజ్ అయ్యేది మెయిన్ అదే అనమాట. ఆ పక్కన మనకి సర్కిల్లో ఉన్నది అయితే ఇది వైబ్రేటర్ అనమాట, వైబ్రేట్ అవుతూ ఉంటుంది కదా. ఇదేమో 3.5 jack. అలాగే ఇక్కడ మీరైతే టైప్ సి పోర్ట్ అయితే ఇక్కడ మనకైతే ఉంటాయి అనమాట ఇలాగా. తర్వాత మనం ఇంకా అది కూడా స్ట్రాప్ అయితే అలా తీసి పెట్టేసుకోవచ్చు. దావి అయితే చాలా సింపుల్ గా అయితే తీయొచ్చు. ఒక పిన్ అయితే ఉంటుంది, పిన్ ఎత్తంగానే మనకైతే వస్తుంది. తర్వాత వెంటనే మనం అయితే అది అలా కనెక్ట్ చేసి స్ట్రిప్ అయితే కనెక్ట్ చేసి దాని మీద పెట్టేసాం అనుకోండి, స్ట్రిప్ అయితే అతుక్కుంటది అనమాట. మళ్ళీ ఊడే ఛాన్సెస్ కూడా ఉండవు, చాలా గట్టిగా అయితే ఉంటుంది. జస్ట్ పిన్ కనెక్షన్. ఇందులో మనం చూసుకున్నట్టయితే ఇది మనకి సబ్ బోర్డ్ అని అయితే అంటారు. సబ్ బోర్డ్ లో మనకి స్పీకర్స్, వైబ్రేటర్స్, యాంటీనాస్ అయితే ఉంటుంది. మీకు ఇప్పుడు చూపించేది ఏంటంటే మెయిన్ బోర్డ్ నుంచి సబ్ బోర్డ్ కి కనెక్షన్ వచ్చేది ఈ స్ట్రిప్ అనమాట. ఇక్కడ నుంచి ఇదిగోండి ఈ స్ట్రిప్ దాకా పైన కనెక్షన్ చూడండి, ఆ స్ట్రిప్ 2 కనెక్ట్ అయి ఉంటది. ఈ యాంటీనా వైర్ వచ్చినప్పటికి ఇక్కడ కనెక్షన్ అయితే ఇచ్చారు చూడండి, పైనుంచి కిందకి ఇక్కడ నుంచి అక్కడ దాకా మనకైతే యాంటీనా వైర్ కనెక్షన్ అయితే ఉందన్నమాట. అలాగే మనం చూసుకున్నట్టయితే అది పెట్టేయచ్చు, తీసుకోవచ్చు యాంటీనా వైర్. అది మనకి సేమ్ కనెక్షన్ లాగే ఉంటది, తీసి పెట్టుకోవడం అయితే జరుగుద్ది. తర్వాత మనం ఇంకా కెమెరా పైన సబ్బోర్డ్ పీకాలంటే ఫస్ట్ కెమెరా అయితే తీయాలన్నమాట. కెమెరా ప్రొటెక్టర్ అయితే ఉంటది. అది లెన్స్ అనుకుంటారు చాలా మంది, కాదు అదైతే కెమెరా ప్రొటెక్టర్. చాలా వరకు అయితే లెన్స్ పోయిందంటే అది పైన మార్చడమే కదా అని అనుకుంటారు. తర్వాత మనం అయితే ఫ్రంట్ డిస్ప్లే అయితే పీకేద్దాం అనమాట. ఎందుకంటే బయట మనం వెనకాల పైన తీసేటప్పుడు మెయిన్ బోర్డు తీసినప్పుడు మదర్ బోర్డు మనం అది వెనకాల డిస్ప్లే అయితే ఉండకూడదు అనమాట. డిస్ప్లే ఉంటే కొద్దిగా క్రాష్ అయ్యే అవకాశాలు అయితే ఉన్నాయి, ఇరిగిపోతుంది. ఇంకా అసలే ఇరిగిపోయింది. వెంటనే కనెక్షన్ అయితే ఉంటది, ఆ కనెక్షన్ అయితే మనం డిస్ప్లే కనెక్షన్ అది అయితే పీకేసాం అనమాట. ఆ డిస్ప్లే కనెక్షన్ పీకేస్తే ఇదిగోండి డిస్ప్లే పైన ఉంటది,
కింద మనకైతే ఫిలిమ్స్ అనేవి ఉంటాయి అన్నమాట. ఇది మీకైతే లాస్ట్‌లో అయితే చెప్తాను. ఇది డిస్‌ప్లే, ఇది ఫిల్మ్. దానికైతే కనెక్షన్ మధ్యలో ఒకటైతే ఉంటది. అదిగోండి ఇది కనెక్షన్ వచ్చినప్పటికి. తర్వాత మనం చూసుకున్నట్టయితే ఇదిగోండి ఎనకాల చూసినట్టయితే ఫస్ట్ మనం కెమెరా అయితే తీసేసుకోవచ్చనమాట. కెమెరా కూడా మీకు సేమ్ స్ట్రిప్‌తో పాటు ఉన్నట్టే ఉంటది. అది మనమైతే తీసేసుకొని పక్కనైతే పెట్టేసుకోవచ్చు ఇంకా. సేమ్ అది మనం డైలీ యూజ్ చేసే ప్రైమరీ మెగా పిక్సెల్ కెమెరా అంటారు కదా! అదే. దానిలో మనం చూసుకున్నట్టయితే లాంగ్‌దయితే ఊగుతదనమాట. ఇంకా నేనైతే ఊపలేదు. అది ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ మనకైతే దాని ద్వారా ఆ మెకానిజం ద్వారే వర్క్ అవుద్ది. హార్డ్‌వేర్ మెకానిజం అది. ఆ స్ట్రిప్ అయితే తీసేసి మనమైతే పక్కన పెట్టేసుకున్నాం. తర్వాత ఇప్పుడు మదర్ బోర్డ్ పైన ప్రొటెక్షన్ అయితే తీసేస్తున్నాను. ఫాస్ట్‌లో అయితే పెట్టాననమాట వీడియో. చాలా సేపు అయితే పట్టింది. స్క్రూస్ ఇప్పేసిన తర్వాత మనకైతే ఇంకా అది పక్కన అయితే పెట్టేసుకోవచ్చు. కింద మనం చూసుకున్నట్టయితే ఇక్కడ మనకి కొన్ని ఫ్లాషెస్ అయితే ఉన్నాయి. అలాగే మెగా పిక్సెల్ మనం అదే కెమెరా డిపార్ట్మెంట్ అది ఉంది. మెయిన్ బోర్డ్ టు సబ్ బోర్డ్ కనెక్షన్ అయితే ఉంది కదా! అది మనం పీక్కొని పెట్టుకోవచ్చు కాబట్టి అదొకటి. ఇప్పుడు నేను చూపించేది ఏంటంటే ఇక్కడ రేర్ కెమెరా మనకి ఫ్రంట్ కెమెరా ఉంటది చూడండి అది. ఆ ఫ్రంట్ కెమెరా పక్కన మీకు చూసుకున్నట్టయితే ఐఆర్ బ్లాస్టర్ కూడా ఉంటది చూడండి. కిందకి పైకి ఊగుద్ది అది. సేమ్ గోల్డెన్ కలర్‌లో ఉంది. ప్రైమరీ రేర్ కెమెరా వచ్చినప్పటికి అదిగోండి అలాగైతే ప్లేస్ అయి ఉంటది. ఇంకా పక్కన మనకి గోల్డెన్ స్ట్రిప్స్‌తో ఉన్నాయి ఏంటంటే అది సెన్సార్స్ అనమాట. అలాగే సెన్సార్స్ మొత్తానికి కనెక్షన్ మనం చూసుకున్నట్టయితే అదిగోండి ఇక్కడ మనకైతే కనెక్షన్ అయితే ఉంటది. ఎదర మనకి రెడ్ లైట్స్ అండ్ ఎలుగుతా ఉంటది కదా! మనకి నైట్ మోడ్ ఓపెన్ చేసినప్పుడు అయి అందుకనే ఉపయోగపడతాయి అనమాట. ఆ సెన్సార్స్ అండ్ లైట్స్. తర్వాత మనం చూసుకున్నట్టయితే ఇదిగోండి కనెక్షన్స్ అయితే చాలా వరకైతే ఉన్నాయి. షోల్డరింగ్ చేసి ఉన్నాయి. మనమైతే పీకేద్దాం ఇంకా. మళ్ళీ షోల్డరింగ్ అయితే చేసుకోవాలనమాట. ఎందుకంటే అవి క్లీన్ చేసుకోవాలి. మొత్తంగా అయితే పీకేస్తే తీరా చూస్తే అది బటన్ కూడా వచ్చేసింది. అదిగోండి బటన్ అయితే దానిదుంటది కనెక్షన్. బటన్ కనెక్షన్ అనమాట అది. అది మన పవర్ బటన్‌కి దానికి కనెక్షన్ అలాగుంటది. దాని లోపల అలా ప్లేస్ అయ్యి ఉంటదనమాట. అక్కడ నుంచి కనెక్షన్ అయితే వస్తది. ఇంకా అది పక్కన పడేద్దాం. మనకి ఫోన్ పోయింది కాబట్టి. ఇంక చూసుకున్నట్టయితే మనం చూసుకున్నట్టయితే లోన మనకి షోల్డరింగ్ అయితే చేస్తారనమాట. అటువైపు మనకి మదర్ బోర్డ్ వెనకాల మనకి ప్రాసెసర్స్ అయితే ఉంటాయి. ఆ ప్రాసెసర్ నుంచి షోల్డరింగ్ అయితే చేస్తారు. రేర్ కెమెరా అయ్యి. యాంటీనా కనెక్షన్ కూడా పీకేసి మనం ఇంకా తిప్పినట్టయితే ఇదిగోండి. ఇవైతే ప్రొటెక్షన్ ఫిలిమ్స్ ఉన్నాయి కదా! దీని కింద అయితే మనకి ప్రాసెసర్స్ అయితే ఉంటది. ఇప్పుడు నేను చూపించేది ఏంటంటే సిమ్ ట్రే అనమాట పైనది. ఇందాక మనం తీసాం చూడండి సిమ్ ట్రే. ఒకసారి మళ్ళీ అది పెట్టి చూపిస్తాను చూడండి. ఇదిగోండి. ఇది మనకి సిమ్ ట్రే అయితే అది. అలాగా మనకైతే సిమ్ దాని లోపలికైతే వెళ్తది. లోన నుంచి మనం సిమ్ ట్రే చూసుకున్నట్టయితే అలా ఉంటదనమాట. అవి ఎంతవరకు సపోర్ట్ చేస్తదో మనమైతే చూడాలి. ఇంకా అది తీసి మనమైతే పక్కన పెట్టేద్దాం ఇంకా. లోన మనం చూసుకున్నట్టయితే ఫుల్ ప్రొటెక్షన్ అయితే ఇచ్చారనమాట. అల్యూమినియం ప్రొటెక్షన్. అది పీకేస్తే మళ్ళీ మనం కొత్తది ఏసుకోవాల్సిన అవసరం ఉంటది. అలాగే గ్లూ ఎట్ అంటించుకోవాలి. కింద మనం చూసుకున్నట్టయితే పైన గోల్డ్ స్ట్రిప్సే మీకు ఇందాక చెప్పినట్టు సేమ్ అయ్యే సెన్సార్స్ అనమాట. ఇప్పుడు ఈ ఇప్పేయాలి. మీకు పైన లోపలివి కూడా చూపించాలి కాబట్టి ప్రాసెసర్‌లు మెయిన్ అవి వాటి కోసమే చూసేవాళ్ళు చాలా మంది ఉంటారు. అదిగోండి. విప్పేసిన తర్వాత ఇదిగోండి మనకు అల్యూమినియం ఫాయిల్ మొత్తం తప్పడ కింద అయిపోయిందనమాట. అదైతే పక్కన పడేద్దాం. ఇంకా దాని నుంచి కనెక్షన్ అయితే అలాగ ఉంటది. ఇది వచ్చినప్పటికి ఇచ్చాడు కనెక్షన్ అనమాట. ఇంకా అవి పక్కన పెట్టేస్తే ఇదిగోండి మీరు క్లియర్‌గా కనబడుతుంది ఇక్కడ. ఫోకస్ చేస్తాను ఒక్క నిమిషం. ఇదిగోండి. ఇదైతే మీకు మీడియాటెక్ ప్రాసెసర్ కాబట్టి మీడియాటెక్ ఆర్మ్ కార్టెక్స్‌తో మనకైతే బిల్ట్ అవుద్ది. ఏ ప్రాసెసర్ అంటే మనకి ఆర్మ్ కార్టెక్స్ బిల్ట్ అవుద్ది కాబట్టి ఏఆర్ఎం అని అయితే పెట్టేసి ఉంచారు చూడండి. అలాగే దాని యొక్క సిరీసెస్ అయితే పెట్టారు. పక్కన మనం చూసుకున్నట్టయితే సామ్‌సంగ్ మనకి సీపీయూ యూనిట్స్ అయితే ఉన్నాయన్నమాట. ఇది వచ్చినప్పటికి మనకి ఆహ్, ఇది వచ్చినప్పటికి మనకి కెమెరా సెన్సార్స్ అయితే ఉంటాయి కదా! కెమెరా సెన్సార్స్ కూడా మనకి దీనిలోనే ఉన్నాయన్నమాట. అలాగే మొత్తం అన్ని షోల్డరింగ్ చేసి మనకున్నాయి చూడండి కరెంటు. ఇవన్నీ మనకి షోల్డరింగ్ చేసి అయితే ఉంటాయన్నమాట. మొత్తం దానికైతే పెట్టేసి ఉంటాయి. దాని లోపల మనం ప్రాసెసర్ తీసేసినట్టయితే లోన నానోమీటర్ స్ట్రిప్స్ అయితే ఉంటాయి మనకి. అవైతే టెక్నాలజీ బిల్ట్ అయితే ఉంటది. చాలా బావుంటదన్నమాట. నేను కూడా ఫస్ట్ టైమ్ లైవ్‌లో చూడడం. ఇది నాకైతే మంచి ఎక్స్‌పీరియన్స్ అయితే అయింది. వెనకాల చూసుకున్నట్టయితే మీకు బ్లూ ప్రింట్ కింద ఒకటైతే కనబడుతది చూడండి అదిగోండి. ప్రాసెసర్‌లో మీకు ఏ స్ట్రిప్ ఎక్కడ కనెక్ట్ అయింది, ఎక్కడ షోల్డరింగ్ అయిందని చెప్పేసి దానిలో అయితే చూపిస్తారు. నెక్స్ట్ మనం ఇంకా డిస్‌ప్లే అయితే చూద్దాం. డిస్‌ప్లే చూసినప్పటికి ఇదైతే మొత్తం పిక్సెల్స్ అయితే డెడ్ అయిపోయినాయన్నమాట మీకు. ఇది పైకి కొద్దిగా అలాగ ఉంటది. కింద అయితే ఇలా ఉంటది. చూసుకున్నట్టయితే అదైతే తీద్దామని ట్రై చేస్తే గనక పైన మనకి గ్లూ అయితే ఉంటది. గ్లూ ఏసి అంటిస్తారు. ఆ గ్లూ మొత్తం పోవాలన్నమాట. పోతే గనక
మనం అయితే తీసుకోవచ్చు. ఇదిగోండి. మీకు ఇక్కడ లైట్ పడిన చోట చూడండి. పిక్సెల్స్ అయితే బర్న్ అయినట్టు కనబడుతుంది. మీకు డీటెయిల్‌గా చూపిస్తాను. ఇదిగోండి. లైట్ పడినప్పుడు రెడ్, పింక్ అండ్ మనకి కొద్దిగా గ్రీనిష్ కలర్‌లో కనబడుతున్నాయి చూడండి. పిక్సెల్స్ డెడ్ అయిపోయినాయి అనమాట అయన్నీ. మనకి ప్యూర్ బ్లాక్ ఏదైతే ఉందో పిక్సెల్స్ ఇంకా బానే ఉన్నాయని అర్థం. మిగతాది ఎక్కడైతే మనకు అలా వచ్చిందో పిక్సెల్స్ అయితే డెడ్ అయిపోయినాయని అయితే చాలా వరకు అయితే అర్థం చేసుకోవాలి. ఇక్కడైతే మొత్తం మాడిపోయినాయి చూడండి. కొద్దిగా బ్రౌన్ కలర్‌లో అయితే ఉన్నాయి. కొద్ది చోట్ల మనకైతే బాగా చూపిస్తదనమాట. దీనిలో మనం చూసుకున్నట్టయితే డిస్‌ప్లే ఎనకాల కనెక్షన్ అయితే ఉంటదనమాట. మెయిన్ మనకి పోర్ట్రే చేసేది గ్లాస్ అయితే ఇప్పటిదాకా చూపించాను. డిస్‌ప్లే కనెక్షన్ అయితే దీని నుంచి అయితే వస్తది. అది మనకి మెగా పిక్సెల్స్ కనెక్షన్స్ అయితే దీనిలో అయితే ఉంటది. దీనిలో మనం చూసుకున్నట్టయితే కొన్ని వైట్ ఫిల్మ్స్ అయితే పెడతారు. కలర్ గ్రేజ్ మనకు రావాలి కాబట్టి ఫిల్మ్స్ అయితే మనకి అలా కనెక్ట్ చేసి అయితే పెట్టేసి ఉంచుతారనమాట. ఇదిగోండి. ఇలా కనెక్షన్ చేసినప్పటికి ఇలా అయితే మనకైతే వర్క్ అవుద్ది. ఇదిగోండి మీరు చూసుకున్నట్టయితే కింద కనెక్షన్ అయితే ఇంకా పీకేసాం. మళ్ళీ అది లోన అయన్నీ తీసి పెట్టుకోవాలనమాట. అది డిస్‌ప్లేకి దానికి మనకి ఫిల్మ్స్‌కి ఉన్న కనెక్షన్. అటునుంచి మెయిన్ బోర్డ్‌కి కూడా సేమ్ కనెక్షన్ అయితే ఇస్తారు. అది. ఇది ఫ్రెండ్స్ వీడియో వచ్చినప్పటికి అదైతే డిస్‌ప్లే డిసెసెంబుల్ అనమాట. కావాలంటే అసెంబుల్ కూడా కావాలనుకుంటే గనక వీడియో అయితే చేద్దాం. లాంగ్ అయితే అయిపోతుంది. ఫాస్ట్ అండ్ ఫార్వర్డ్‌లో చూపిద్దాం అనుకున్నాను గానీ కుదరలేదనమాట. టైం కూడా లేదు నాకు. టైం అయితే అయిపోతుంది కాబట్టి. ఇదిగోండి అసెంబుల్ చేసిన తర్వాత మొబైల్ అయితే ఇలా ఉంటది. మీకు ఒకవేళ కావాలనుకుంటే మళ్ళీ నేను డిసెసెంబుల్ చేసేసుకొని కావాలంటే మీకు అసెంబుల్ వీడియో కూడా చెప్తాను ఎలాగనేది. అసెంబుల్ అంటే ఏముండదు. సేమ్ మనం ఎలాగైతే వచ్చామో సేమ్ అటు నుంచి వెనక్కెళ్ళి ఏదైతే మనం ఫస్ట్ పీకామో అక్కడ నుంచి వెనక్కి అయితే వెళ్ళాలనమాట. చేసిన తర్వాత మనకు మొబైల్ అయితే ఇలా ఉంటది. ఇదైతే ప్రస్తుతానికి ఆన్ అవ్వదు. నేను ఆల్రెడీ 2-3 టైమ్స్ అయితే తీసేసాను. తీసేసిన తర్వాత బ్యాటరీ కనెక్షన్ ఉన్నప్పుడైతే ఆన్ అయింది. అంతా బానే పనిచేసిందనమాట. బ్యాటరీ కనెక్షన్ నేను ఇందాక షోల్డరింగ్ అది ఉంది చూడండి పీకేసాను. షోల్డరింగ్ మళ్ళీ నేను చేసుకోవాలి. షోల్డరింగ్ చేసినప్పుడైతే మళ్ళీ వర్కే అవుద్ది. కన్ఫర్మ్‌గా వర్క్ అవుద్దనమాట. డిస్‌ప్లే మొత్తం పోయింది కాబట్టి పైన డిస్‌ప్లే ఏం చూపించట్లేదు. ఆన్ అయితే అవుతుంది. డిస్‌ప్లే అయితే మనమైతే తీసి చూడాలి. డిస్‌ప్లే మార్చితే గనక పనిచేస్తదనమాట. ఇది నెక్స్ట్ మనకి ఇండియా గవర్నమెంట్ కూడా సెల్ఫ్ సర్వీస్ అని అయితే అంటారు. అలాంటి టైంలో మీకు ఈ వీడియోస్ అయితే బాగా వర్క్ అవుద్ది. నెక్స్ట్ మనకి బాక్స్‌లోనే బ్లూ ప్రింట్స్ అయితే పెడతారనమాట. ఏది మనం ఏదైనా ప్రాబ్లమ్ వస్తే ఎలా చేసుకోవాలి ఏంటనేది సెల్ఫ్ సర్వీస్ అనమాట. బయటికెళ్ళినప్పుడు మీకు డిస్‌ప్లే 3000 ఉంటే మీకు వాళ్ళు ఎక్స్‌ట్రా చార్జెస్ అండ్ మనం సర్వీస్ సెంటర్‌లో చూసుకున్నట్టయితే ఎక్స్‌ట్రా ఇంకొక 3000 అయితే మొత్తం 6000 అయితే తీసుకుంటారు కదా! వాటిని తగ్గించడానికి మనకి ఇండియన్ గవర్నమెంట్ అయితే సెల్ఫ్ సర్వీస్ అయితే తీసుకొనొస్తున్నారు. ఇది ఆల్రెడీ అమెరికాలో అయితే బాగా వర్క్ అవుతుందనమాట. ఆ ప్రోగ్రామ్ వచ్చినప్పటికి. ఇది వీడియో వచ్చినప్పటికి ఈ వీడియో ఎలా అనిపించింది? మీ అభిప్రాయాన్ని ఇస్తే కామెంట్ సెక్షన్‌లో తెలియజేయండి. అలాగే వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇది శ్రీరామ్ అండ్ టేరింగ్ అయితే ఫస్ట్ టైమ్ నేనైతే ఎక్స్‌పీరియన్స్ చేశాను. దిస్ ఈజ్ శ్రీరామ్ సైనింగ్ ఆఫ్.